안녕하세요. 오늘 먹을 것은 서울 앵무새의 퀸아망들 가지고 왔어요. 저희 집은 배달이 가능한 지역이더라고요, 서울 앵무새랑. 그래서 원래 가려고 했는데 매장을 가려고 해서 영상이랑 같이 찍고 싶었는데 배달이 된다고 해가지고 배달을 했거든요. 지금 품절된 거 말고 현재 있는 것들만 주문을 다 했어요. 맛있게 먹어보도록 하겠습니다. 퀸아망들을 소개해드리자면 이거는 베리 요거트 퀸아망, 얘는 카약 퀸아망, 체다치즈 퀸아망, 앙버터 퀸아망, 그리고 얘는 말차 초코파이? 맞네요. 초코파이. 그리고 얘가 무화과 퀸아망이에요. 맛있게 먹겠습니다. 얘는 커피예요. 아이스 커피. 먼저 카야 먼저 먹어볼게요. 얘는 카야 퀸아망 4,000원이에요. 이거 전부 다 4,000원씩 했어요. 배달비 2,000원까지 해가지고 총 3만원 결제했습니다. 이거를 반씩 잘라서 먹어보도록 할게요. 원래는 F에 다 돌려보고 싶었는데 이게 위에 올라간 것들이 다 녹을까봐 F는 안 돌렸거든요. 그냥 배달 오자마자 바로 먹는 거예요. 안에 그 초코파이에 들어있는 거 뭐지? 마시멜로? 너무 떨려요. 먹어볼게요. 이게 카야가 맞나? 잘못 온 거 아니겠죠? 왜 그러냐면 이거 위에 이 하얀 색깔 있죠? 이게 약간 화이트 초콜릿 맛이 나는데? 되게 다네요. 마시멜로가 무슨 맛이었지? 카야 맞네요. 이런 맛이구나. 퀸아망이 이런 맛이었구나. 맛있어요. 네, 이게 제가 이번에는 초점을 잘 잡아보려고 하는데 아직까지 카메라가 너무 어려워요, 저에게. 저한테는 이게 지금 봤을 때는 되게 초점이 잘 맞아 보이는데 가끔 보면은 이거를 이제 컴퓨터로 이동하면서 하는데 일단 먹을게요. 배가 너무 고파. 그 다음엔 이거는 체다치즈 퀸아망. 얘도 반 잘라서 먹을게요. 먹기 전에 이렇게 체다치즈가 안에 이렇게 들어가 있어요. 되게 짭조름하다. 혹시 어렸을 때 뽀또 과자 먹어보셨어요? 그 뽀또 맛 나요. 뽀또 진한 맛. 맛있다. 오늘도 어김없이 바닥은 난장판이겠네요. 이 겉에는 엄마 손파이. 엄마 손파이 맞나요? 행복해. 되게 짭조름하면서 뽀또 맛에 엄마 손파이가 합쳐진 맛이라 그래야 되나?
뽀또 좋아하셨던 그 뽀또 황치즈 맛죠? 그거 좋아하시는 분들은 진짜 좋아할 맛이에요. 너무 맛있는데요? 그러고 저 솔직히 앙버터 되게 기대 중이거든요. 얘는 앙버터. 요렇게 안에 팥이랑 버터가 이렇게 들어가 있어요. 앙버터는 제가 왜 기대하냐면 한 번도 안 먹어봤어요. 왕버터라는 걸. 아직까지. 그래가지고 너무 기대 중이에요. 맛있었으면 좋겠다. 이렇게 단면이 맛있을 것 같아요. 딱. 제가 팥 좋아하나? 나? 먹어볼게요. 오, 이런 맛이구나, 앙버터. 뭐라 그래야 되지? 일단 맛은 정말 맛있어요. 이걸 어떻게 표현해야 될지 모르겠어. 맛있는 팥과 버터의 만남? 그냥 너무 맛있어요. 이거 뭐라고 얘기해야 되지? 맛있는 팥 맛? 이 팥이 맛이 없으면 되게 뭐라 그러지? 팥 싫어하시는 분들은 아실 텐데 그 특유의 씁쓸한 맛이라 그래야 되나? 그게 하나도 없고 달아요. 그러니까 맛있게 달고 맛있는 맛. 근데 너무 맛있다. 왜 핫한 줄 알 것 같아요. 다행히 제가 어떻게 배달이 딱 되는 집이어가지고 너무 다행이었어요. 다음은 요거. 얘는 베리 요거트 퀸아망. 되게 이쁘게 생기지 않았어요? 되게 핑크핑크하게 되게 이쁘게 생겼어. 먹기 좀 아까워요. 그래도 내 배에 들어가. 되게 안 잘리네, 얘는. 왜 이렇게 안 잘리지? 대박이다. 얘는 마시멜로가 아니라 크림인가봐요, 안에 들어가 있는 게. 아까처럼 마시멜로 들어가 있는 줄 알았더니 단면을 보여드리면 요렇게 안에 딸기잼? 베리니까 뭐 그런 잼 같은 게 들어가 있는 것 같은데 이쁜 널 어떻게 먹니? 내 입속으로 들어오려. 먹어볼게요. 얘는 당이 아주 되게 상큼해요. 완전. 이 겉에 딸기 초코는 제 스타일은 아닌데 안에 들어가 있는 잼이 정말 맛있어요. 되게 상큼한데 달면서 또 그렇다고 너무 달아가지고 막 물릴 정도는 아닌? 이 하얀 크림이 되게 신맛도 나요. 앞에 팥을 먹어서 그런지 얘가 유독 더 달게 느껴지는 것 같아요. 제일 여태까지 먹은 것 중엔 제일 달아요. 그 다음에 이 뒤에 있는 이거는 무화과 퀴나망. 근데 이거는 꼭 제 영상을 보시는 분들은 커피랑 한 개씩 드세요. 한 개씩. 너무 달아. 안에는 이렇게 무슨 점점점점 박힌 잼 같은 게 들어가 있죠. 이게 무화과 럼 레이즌 무화과가 들어가 있는 것 같거든요.
한번 먹어볼게요. 무화과가 씹히는 게 되게 안에 건포도인가? 무화과 맛. 얘는 약간 씁쓸한데요? 약간 아니 혀가 마비된 것 같은 느낌이에요 지금. 쟤 먹고 이걸 먹어서 그런지 되게 달다. 제 기준에선 먹어본 걸로 만족이에요. 왜냐면 제가 무화과를 그렇게 별로 안 좋아하거든요. 근데 역시나 너무 달면서 무화과 맛. 근데 제가 무화과를 안 좋아하니까 저 손 좀 먼저 닦을게요. 커피를 다시 먹고 남은 초코파이 퀴나망이랑 말차 퀴나망을 먹어보도록 할게요. 역시 단 거를 먹고는 커피가 최고예요. 초코파이 퀴나망 먼저 먹어볼게요. 얘는 초코파이 퀴나망. 초코파이처럼 이렇게 안에 마시멜로가 통통 들어가 있어요. 잘 찍히고 있나? 얘도 반 자를게요. 초코파이. 이게 초코가 녹아가지고 손에 다 묻는다. 단면을 보여드리면 이렇게 안에 그 마시멜로우가 들어가 있고요. 근데 이게 초코가 손에서 막 녹아가지고 빨리 일단 먹어보도록 할게요. 초코가 진짜 맛있는 초코다 이건. 그 빼빼로 초콜릿, 빼빼로 그 겉에 묻어있는 초코 맛 있죠? 딱 그 초콜릿 맛이에요. 보이시나? 오히려 얘가 제일 달 줄 알았거든요? 근데 무화과가 제일 달고요. 그 다음이 이제 베리 퀴나망이 그 다음에 달아요. 얘는 생각보단 달긴 달아요. 근데 생각보단 달지 않다? 저는 마시멜로 파는 아닌가 봐요. 약간 마시멜로 무슨 맛으로 먹지? 이런 생각 들어. 근데 마시멜로 씹는 식감은 되게 좋아요. 근데 마시멜로는 무슨 맛으로 먹는 거지? 약간 그런 생각은 들긴 하는데 저 손만 물티슈로 빨리 닦을게요. 밑에서 슉슉. 다 닦고 왔습니다. 아, 너무 단 거를 계속 먹었더니 라면 땡겨요. 먹고 싶다. 마지막은 말차 모찌 퀴나망. 왜 말차 모찌일까요? 궁금하네요. 이것도 반 잘라서. 얘는 크림이 막 밖으로 나온다. 왜 말차 모찌인지 알았어요. 안에 이렇게 떡이 들어가 있어요. 이렇게 떡이 보이시나요? 떡? 대박. 맛있을 것 같아. 와, 녹차 향이 진짜 장난 아닌데요? 와, 대박.
아, 말차향. 말차가 녹차 아닌가요? 녹차랑 말차랑 뭐가 다르지? 얘도 한 입 먹어볼게요. 말차향 대박. 되게 진한 말차 맛에 설탕 가득한 맛? 그러니까 말차가 진한데 되게 달아요. 저 오늘 되게 달아요라는 말을 몇 번 한 거지? 전체적으로 전부 달긴 달다. 입이 단맛 때문에 지금 마비가 돼가지고 맛 표현을 더 못하겠어요. 확실히 맛있긴 전부 다 맛있거든요? 근데 이거는 2개 이상은 먹기 힘들 수도? 왜냐면 너무 다니까. 이렇게 모든 키나망들을 먹어봤는데요. 배가 막 불러서 못 먹겠다라기보다는 입이 너무 단 게 폭발적이라서 더 이상은 이제 너무 달아, 입이. 그래서 저는 솔직히 지금 라면이 너무 많이 땡기거든요. 그래서 편의점은 지금 갔다 올까 말까 생각 중이거든요. 라면이 먹어야 될까요, 말까요? 일단 지금 이게 중요한 게 아니지. 이거 이제 제가 서울 앵무새의 퀴나망들을 먹어봤는데요. 제가 당황스럽네. 근데 먹어본 느낌으로는 저한테는 제일 맛있었던 건 앙버터 퀴나망이랑 그리고 이거 베리 뭐였지? 베리 요거트 퀴나망 이거 맛있었어요. 체다 치즈도 괜찮았던 것 같은데 전반적으로 너무 다 달아서 얘네들을 이렇게 저처럼 한 번에 다 먹기에는 너무 달다 싶으실 것 같아요. 그래서 제 생각엔 하나씩 아니면 2개? 한두 개 정도씩 먹으면 너무 맛있을 것 같은데 이거를 막 저처럼 왕창 먹으면 너무 달아. 근데 정말 맛은 있는 것 같고 어렵다, 맛 표현. 근데 확실히 여기가 디저트를 잘하긴 잘하는 것 같은 게 맛들이 전부 다 맛있어요. 근데 이게 근데 너무 맛있게 잘 먹었습니다. 여기가 롤도 팔더라고요. 그래서 다음번에는 롤을 한번 가져와 볼까 생각 중이에요. 서울 앵무새의 롤들. 다음번에는 그걸 도전을 해보겠습니다. 언제가 될까요? 항상 영상이 더 덜해지는 것보다는 더 나아지도록 노력을 할 테니까 구독이랑 좋아요랑 꼭 해주시고요. 항상 기다려주세요. 제가 열심히 편집도 공부하고 카메라도 공부해서 앞으로 더 괜찮은 영상으로 찾아뵙도록 하겠습니다. 오늘의 서울 앵무새의 키나망들 리뷰 봐주셔서 감사합니다. 안녕.